34회 스포츠조 선배 2000m 이군 경기입니다. 늘가을이 기준이 1위로 팔리고 있는데 과연 어떨지 저는 10번 럭키선을 응원해봅니다. 자, 과연 선행은 어떤 말이 나올지. 자, 10번 럭키선이 선행을 나오려고 하는데 안쪽도 만만치가 않네요. 처음부터 너무 무리하는 게 아닌지 싶긴 한데 일단 선행은 럭키선이 나섰고 4번 울트라 갤럭시와 럭셔리 캡틴 스포블레이드 3번 드래곤스타 등이 지금 앞선에서 경기를 하고 있습니다. 자, 과연 럭키선이 선행을 지켜낼 수 있을지. 늘가을은 어디인지 안 보이네요. 이제 저기 좀 조금씩 올라오고 있는 14번 늘가을 안쪽으로 영주를 진행했고 6번 더블 엣지도 외곽에서 잘 달리고 있습니다. 자, 럭키선이 아직까지 잘 선행을 지켜가고 있고 과연 럭키선이 선행을 나가면 그래도 잘 버티는 그런 말인데, 자, 강자들을 상대로 직선줄에서 어떤 모습을 보여줄지. 더블 엣지도 같이 올라가고, 자, 6번, 10번이 같은 마주의 말입니다. 자, 이제 직선주로에 들어오고 있습니다. 아직까지 잘 가고 있는데 안쪽으로 14번 늘가을이 승부수를 띄고 있는데, 자, 늘가을이 뒤로 럭키선이 안 되네요. 7번, 14번, 8번으로 경주가 끝난 것 같습니다. 럭키선 잘 뛰었는데 좀 아쉽네요. 7번이 뭐였죠? 모르는 말이 생각도 안 했는데. 7번, 14번, 그리고 8번, 그 다음에 3번, 10번. 저는 3번, 8번, 10번을 응원했는데 3, 4, 5등 했네요. 이렇게 스포츠조 선배는 끝났습니다.